ครับ ทักทายเช้ามื้อนี้พามาเลาะตลาดบ้านเหมือดแอ อำเภอเขมราฐเนาะมื้อนี้ ก็เป็นตลาดประจำหมู่บ้านเนาะ ตลาดแบบบ้านๆ เนาะ แบบธรรมชาติ บรรยากาศของตลาดก็ชาวบ้านก็กำลังมาเนาะ ช่วงนี้ก็ประมาณ 6 โมงแล้วเนาะ ให้เราได้ส้มผักมาขายเนาะ หมากแตงเราก็มี ถุงจักบาทละหมากแตง หมากแตง 20 บาท หมากแตงยังสีขาวๆ เนาะ หมากแตงขาวเนาะ ถุงละ 20 บาทเนาะ บักหลายเลยนี่ หน่วยบักใหญ่เลย ถั่วมะเขือเรา ประเภทผักนี่เกือบครบเลยเนี่ย ของหวานตัวนี่ ของหวานนมจีนตัวนี้ บ่แม่น มีจ้ะ มีบ่ เอ้า บ่แม่นนมจีน บ่แม่นบ่ ข้าวต้มขนมละเนาะ โอ้ย มีครบเลยนี่ เอาเท่านั้นออกมาเนาะนี่ ลอดช่อง ยัง ก็ 50 จ้า ยังนึ่งเห็ด ก็อันหมูจ้ะ หมูก็ 50 ตัวนี้อันคู่ละ 40 โอ้ หม่ ำ หม่ำแซ่บเด้ แล้วก็เฮ็ดเป็นสองอัน คืออันนั้นเนาะ เออ สองอันนี้ก็ 40 40 บาท คืออีหยัง เออ เป็นตาแซ่บของเราอยู่ ขายประจำอยู่ เพิ่นมา ประจำเลย ตะกี้เฮ็ดคู่ 50 บัดนี้เอาลง 40 แล้วลงมา เจ้าตำรับเด้อ เป็นแหนมเจ้าตำรับ เป็นหม่ำเจ้าตำรับ ก็ส่ง